నమస్కారం అండి. అంబా గోదావరిత వ్యవసాయ క్షేత్రానికి స్వాగతం. ఇదొచ్చేసి అల్లం అండి. అల్లాన్ని విత్తన శుద్ధి చేస్తున్నాం. మీరు చిన్నగా చూస్తే చిన్నగా బుడిపెల్లాగా వచ్చినాయి మొలకలు. సో, వీటిని ఆల్మోస్టు మే, ఏప్రిల్ లాస్ట్ వీక్‌లో తీసుకొచ్చాము. తీసుకొచ్చి తర్వాత వీటిని ఒక రాశిలాగా పోసి తడి బట్టలు కప్పుతూ ఒక నెల రోజుల పాటు పెట్టాము వీటిని మొలకలు రావడానికి. సో, మొలకలొచ్చినాక 9th జూన్ వీటిని విత్తన శుద్ధి చేసి నాటడం జరిగింది. ఇట్లా ఒక జాన పెట్టి 2 లైన్‌లేసాము. యాక్చువల్‌గా ఏం చేసామంటే 2 బెడ్లు, ఒక్కొక్క బెడ్ మీద 2 వరుసలు. తర్వాత ఇంకొంచెమేమో బెడ్ల మీద కాకుండా ఊరికే సాళ్ళలో వేస్తే ఎలా వస్తుంది అని సాళ్ళలో కూడా వేసాము. ఇదొచ్చేసి ఆల్మోస్ట్ మనం నాటిన ఒక నెల తర్వాత చాలా చిన్నగా మొలకలొచ్చాయి. అది అన్ని చోట్ల రాలేదు. మాకు నిజంగా చాలా భయమైంది. అల్లం వస్తుందా రాదా అని. ఆల్మోస్ట్ 2 మంత్స్ అయినాక గానీ మొత్తం మొలకలొచ్చి నిండుగా కనిపించలేదండి. ఇది ఒక నెల రోజుల తర్వాత. ఇదొచ్చేసి 2 నెలల నాటిన 2 నెలల తర్వాత గ్రోత్ అంత ఆశించినంతగా లేదు బెడ్ మీద సాళ్ళతో పోలిస్తే. సో, దాన్ని కొంచెం బలంగా మందులివ్వడం, మన మైక్రో న్యూట్రిషన్స్ కొంచెం ఎక్కువ ఇవ్వాలి అని అనుకుంటున్నాము. ఇది అల్లం అండి. ధన్యవాదాలు చూసినందుకు.